불멍 캠핑 화목난로 3 겨울 느낌 살리고 이 제품은 센스메이크의 화목난로입니다. 캠핑이나 야외 활동 시 정말 유용한 아이템인데요. 특히 방풍 기능이 탁월해서 바람이 불어도 따뜻하게 지낼 수 있습니다. 사용자가 말하길 설치가 간편하고 휴대성이 뛰어나서 여행에 꼭 필요한 친구 같다고 하네요. 또한 탄소 배출이 없다는 점도 인상적입니다. 친환경적인 연료를 사용해 자연을 생각하면서 즐길 수 있는 점이 마음에 듭니다. 특히 저녁 캠프파이어를 대체할 만한 훌륭한 선택이라고 평가받고 있습니다. 총평하자면 이 화목난로는 캠핑의 쾌적함을 더해줄 필수 아이템으로 손색이 없습니다. 마운틴이커 야외 피크닉 끓이기 찬물 바베큐 양동이는 정말 기대 이상의 성능을 보여줍니다. 이 제품은 일회용이 아니어서 여러 번 사용할 수 있는 점이 특히 마음에 듭니다. 내구성이 뛰어나고 고온에서도 잘 버텨주니 캠핑이나 바베큐 파티에 안성맞춤입니다. 화학 물질이 포함되지 않아 안전하게 사용할 수 있고 다양한 야외 활동에서 활용할 수 있는 점도 큰 장점입니다. 다만 점화 장치가 포함되어 있지 않은 점은 조금 아쉬웠지만 그럼에도 불구하고 사용 편리함과 효과를 생각하면 충분히 보완 가능합니다. 친구들과 함께 즐거운 시간을 보내기에 최적의 아이템으로 추천드립니다. 이 제품은 스밀로돈의 대형 장작 스토브입니다. 이 스토브는 캠핑이나 야외 활동에 최적화된 다목적 연료 스토브로 스테인리스 스틸로 제작되어 내구성이 뛰어나요. 사용자들은 이 제품의 뛰어난 열 효율성과 안정성에 대해 극찬하고 있습니다. 특히 바람이 부는 환경에서도 쉽게 사용할 수 있는 점이 많은 사랑을 받고 있죠. 5인 이상의 수용량을 가진 만큼 가족이나 친구들과의 캠핑에서 모닥불을 즐기기에 안성맞춤입니다. 설명서도 간단해서 초보자도 손쉽게 조작할 수 있다는 점이 큰 장점이에요. 캠핑이나 피크닉을 자주 가신다면 꼭 한번 고려해보시길 추천드립니다.